อารมณ์ไม่เหมือนกันว่าจำนวนนักเรียนระดับพิเศษที่ฮะว่าเราจำนวนที่ได้รับการเรียนในจังหวัดเรียนรู้ที่ sex education หรือชุดพิเศษชื่อก็เรียกว่า comprehensive sexuality education หรือเรียนรู้สัญญาที่เป็นนักปีชนในประเทศจังหวัดเรียนรู้จำนวนที่พิเศษลงมาเลยเราที่ sex education หรือพิเศษอะไรเนี่ยลูกเราไม่มีอะไรก็โอ้เรื่องมาเลยตีเรื่องชี้จ่ายปะเนาะโอ้พิเศษเลยชี้จ่ายหาเราพาเลยสุดที่ฮารีโอ้ที่เรามีเรียนรู้สัญญาที่เป็นนักเรียนรู้เงี้ยเรียนรู้ไปไล่ลูกเชนเรียนเงี้ยอัตราการเรียนตัดกงไปปะเนาะเราบอกได้เลิกกงไหมคุณอาจารย์เออตุนเนียร์เรียนเส้นสันเลิกกงจะทำไหมสูบีเรามาเรื่องมาบีเราตีเนียร์ยูซาเลยชี้บาร์เลยไอยูซาเลยเรียนรู้ในวิดีโอเรียนเส้นจะเราได้ไหนตลอดเลยพิเศษไปต่อมาที่บาร์เลยประถมสูบยูซามาเราพาเลยสูบีเราตีเรามีอัตราการเรียนตัดกงไปปะเนาะเรียนรู้ไปได้เลยก็ยังเจ็บมือเนี่ยตัวเพลย์หัวอัตยาเลยคือมันใส่ผู้ลุ้นแต่จับไปเลยแล้วแต่แกก็มาไปเลยที่เรามีเรื่อง sexual sex education ไปเรียนสอนจนยังเจ็บมือเนี่ยซีเรียลเลยจนอาทิตย์หน้าไปมือเรียนไว้จนเราได้ไปไปอุ้มมาเพียงจนเราที่ยามาอัตยาวันยามายังเจ็บมือมาสอนลูกพี่บัวที่เที่ยงเที่ยงอัตเตสเรามีจนเต็มไปจับไปเลยแล้วที่มาเลยที่ลูกไปจนเราที่ sex education ไปเรียนสอนเลยเรื่องเส้นในกิจการที่หัวช่องเช่นท่าที่ก้องทรงสุดเลยแต่ที่สกาวจนเราเนี่ยนั่นไปมาไปไปเลยสรุปวันนี้จะมาลุ้นในใจแต่จะเราบอกมาพี่มาเลยลูกจับมาสมมติเราเต็มไปนี่เลยเต็มจับมืออยู่มาหอบเอาจนเรายังเจ็บมือเนี่ยซีเรียลใกล้หนีเลยแต่ที่สกาวเลยไปจนเราไปได้ไปไปเลยแล้วนั่นคืออุณหภูมิอัตยาเนี่ยโอ้มาไล่ผู้โอ้เงยคลีนๆเดียวเลยที่เราไม่ได้เข้าในเต็มไปเลยสุดๆเลยไม่หอบเอาจนเราอัตยาเลยที่เต็มที่ได้เด็ดเช็ดและเจ้าอย่างเดียวไปจนเราเปียกๆไปได้ไปไปเลยอุณหภูมิยังเงยเนี่ยคลีนๆเลยส่วนตัวขนาดกูเนี่ยพัฒนาเด็กเจ้าของเราไปเปียกเลยเสียจนอัตยาลูกพี่บอกเวลาไปสุดตัวขนาดกูเนี่ยเปียกเลยไม่เจ้าของเปียกเลยนั่นเลยจนเราเสียเนี่ยแทบจะลาบีสุดๆมาที่ที่มุกเกสันเนี่ยพัฒนาเด็กที่เจ้าอย่างเดียวติ้งเสกกูจนเราเปียกไปไปเลยแล้วจะมาลุที่เราติ้งจ้ามือดีที่ยังเจ็บมือเนี่ยซีเรียลเลยนะอัตยาเนี่ยเต็มโตเลยတဲ့စကားတွေပဲကျွန်တော်တို့ပေးတဲ့သင်ကြားမှုမျိုးဖြစ်ပါတယ်ဆိုတော့ပထမဆုံးအနေနဲ့ကျွန်တော်ပြောပြလိုပါတယ်အဲ့တော့နောက်ထပ်ကျွန်တော်တို့တွေးရတဲ့ဒီလိမ်မှုဆိုင်ရာသိပ္ပံပေးခြင်းနဲ့ပတ်သက်တဲ့ဒီအယူဆအမှားတစ်ခုကတော့ပါလဲဆိုတော့ဒီလိုသင်ကြားမှုဟာကျွန်တော်ဒီလိမ်ဆက်ဆန္ဒကိုအားပေးတယ်ပေါ့ဒီလိုမျိုးတွေသင်လိုက်လို့ရှိရင်လူငယ်တွေကပို့ပြီးတော့မှလိမ်ဆက်ဆန္ဒလာကြမယ်ဆိုတော့အယူဆဖြစ်ပါတယ်အဲ့တော့တကယ်တော့တွေးရှိချက်တွေအရတော့ပါလဲဆိုရင်ဒီလိုမျိုးအသိပညာတွေစောစစ်စစ်ရထားတဲ့လူငယ်တွေဒီမရထားတဲ့လူငယ်နဲ့စာလိုက်လို့ရှိရင်ဒီလိမ်ဆက်ဆန္ဒမှုကိုစတင်တဲ့အရွယ်ကပို့ပြီးတော့မှနောက်ကျတတ်တာကိုတွေ့ရတယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီအကြောင်းအရာတွေသိသွားတဲ့အခါမှာသူတို့ရဲ့ခန္ဓာကိုယ်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေသူတို့သိသွားတယ်နောက်သူတို့ရဲ့ဒီလိမ်ဆက်ဆန္ဒနဲ့စိတ်လိမ်စိတ်နဲ့ပတ်သက်တဲ့အရာတွေသူတို့သိသွားတဲ့အခါမှာသူတို့ကိုသူတို့ကောင်းကောင်းထိန်းချုပ်နိုင်တယ်ဆိုတဲ့အခါမှာခုနလိုအသိပညာမရထားလူငယ်တွေကဆာလို့ရှိရင်လိမ်ဆက်ဆန္ဒနဲ့အရွယ်ဒီပို့ပြီးတော့မှနောက်ကျတတ်တယ်အဲ့တော့အားလုံးတော့မဟုတ်ဘူးပေါ့နော်တချို့ဟိုရေဘူးအပြင်ကျွန်တော်ခြုံလိုက်တော့တရင်ချက်လက်ချက်လက်တွေရတော့ပို့ပြီးတော့မှလူငယ်များစုတည်ပို့ပြီးတော့မှနောက်ကျတယ်အဲ့တော့မတော်လို့များကျွန်တော်တို့ထားပါတော့အကြောင်းလိမ်ဆက်ဆန္ဒမှုစခဲ့တယ်ဆိုရင်လည်းခုနအရွယ်လည်းနောက်ကျတယ်လိမ်ဆက်ဆန္ဒမှုစခဲ့တယ်ဆိုရင်လည်း number of sex ပေါ့ဒီလိမ်ဆက်ဆန္ဒနဲ့အခြေရွတ်တည်နေဘာလို့ဆိုတော့ခုနပြောသလိုအကြောင်းအခြေအနေတိုက်ဆိုင်လို့သာအတူနေလိုက်တာမျိုးပဲရှိမယ်အတူနေတဲ့အခြေအနေတွေတည်နေတယ်အဲ့လို partner နောက်တစ်ခုကကျတော့ဟိုအခြေအနေတွေလည်းနေသလိုဆက်ဆံပတ်လည်းနေတယ်ဟိုမှာကိုကြီးစားနေပဲဖြစ်ရင်လည်းဖြစ်မယ်ကို့အိမ်တော်ပတ်လည်းဖြစ်ရင်ပြန်ဆက်ဆံဦးတယောက်နောက်နေပဲသူတို့ဆက်ဆံနေပမာဏတည်နေသလိုအရေးတွေတည်နေသလိုနောက်ဆက်ဆံလိုက်တာမှလည်းနောက်ဆက်တဲ့ပြဿနာမတက်အောင်သူတို့ထိန်းနိုင်တယ်ဥပမာဖြင့်ကွန်ဒုံသုံးမယ်အဲဆိုကျွန်တော်ကခုနပြောသလိုယောဂတွေမရတော့ဘူးပေါ့နော်ဒါမှမဟုတ်လည်းတားဆက်ချနေတွေသုံးမယ်အဲဆိုခုနပြောရင်နောက်ဆက်တွဲမလူရှင်မဲ့ကုံဝင်ရမျိုးတွေမရှိတော့ဘူးဆိုတော့ထိန်းချုပ်မှုတွေလွတ်လာနိုင်ပါတယ်ဒါကြောင့်မလို့ဒီတင်ချာမှုဒီလိမ်ဆက်ဆံမှုအပိတံမျိုးမဟုတ်ဘဲနဲ့လိမ်ဆက်ဆံမှုစတင်တဲ့အချိန်တော့ပို့ပြီးတော့မှနောက်ကျစေတယ်မတော်လို့များလိမ်ဆက်ဆံမှုစတင်ခဲ့တဲ့အချိန်မှဆိုလည်းနောက်ဆက်တဲ့ပြဿနာမဖြစ်အောင်ဒီတင်ချာမှုကလုပ်ပေးပါတယ်အဲ့တော့နောက်ဆုံးတစ်ခုကျွန်တော်တို့ပြောပြချင်တဲ့အကြောင်းအရာလေးကတော့ဘာလဲဆိုတော့ဒီအုတ်ထင်းသူတွေလူကြီးမိသားစုတွေထင်နေကြတာကဒီ abstinence လို့ခေါ်တဲ့လိမ်ဆက်ဆံမှုကိုရှောင်ကျဉ်ခိုင်းတဲ့နေပေါ့နော်အခုကျွန်တော်တို့မိဘအများစုအုတ်ထင်းသူအများစုပြောကြတဲ့အဲနင်တို့ဟိုလက်မထက်မချင်းအတူမနေကြနဲ့ဆိုတဲ့ဟာတခွန်းမဲ့တင်ပေးတဲ့ဒီရှောင်ရှားတာဒီတခုတည်းသောနီလန်ဆိုတဲ့တင်ကြားမှုဒီအလုတ်ဖြစ်တယ်လို့ကျွန်တော်များများကထင်ကြပါတယ်။တကယ်တော့ကျွန်တော်အချက်လက်တည်းကပြန်ကြည့်လိုက်လို့ရှိရင်အဲ့လိုတင်ကြားမှုဒီတော်တော်ရုပ်ကမှအလုံးမဖြစ်တာတွေ့ရပါတယ်။အဲ့တော့ဘာဖြစ်လို့လဲကျွန်တော်ပြန်ကြည့်လိုက်တဲ့အခါမှာလူငယ်တွေရဲ့သဘာဝတွေဒီမျိုးစုံပြောင်းလဲနေတယ်။လူငယ်တွေရဲ့ဈာယမှာရှိတဲ့တမိုးထားမှုတွေဒီပြောင်းလဲနေတယ်။အဲ့တော့ကျွန်တော်နမူနာကြည့်လိုက်ရှိရင်ဒီနေ့ခေတ်မှာကျွန်တော်ဒီယောက်ျားလေးမင်းကလေးဆက်ဆံရေးအင်မတန်မကိုရင်းနှီးပွင့်လင်းလာတယ်။ပြည့်တဲ့ခါကျတော့ဒီခုနပြောသလိုမီဒီယာတွေအရန်ပွင့်လင်းလာတဲ့အခါမှာလူငယ်တွေရဲ့ကြားထဲမှာတခြားသောနိုင်ငံတကာမှာရှိနေတဲ့နိုင်ငံခြားလူနေမှုပုံစံတွေသူတို့ရဲ့စိတ်ထဲကိုထိုးဖောက်ဝင်ရောက်လာတယ်။ပြည့်တဲ့ခါကျတော့ကျွန်တော်တို့ပါလိုက်ဆိုရင်ဒီ
ไอ้นักวิ่งจูจิจูจูโอจูจันนี่เนี่ยปนน้อลุงเอริจ้าเอ็มดีเลเซสันเจเนี่ยพัฒนาแต่บูทามบูเรียบยังเลยล่ะเออเราชอบลุงเอริชิเลโอมาดีเลเซสันนาดีดีบลูคอมเป็นพัฒนาไอ้ยาเลมก้าวมุ่งยิ่งชิมุยาเลมก้าวบูเออดีเลทับบีมาเวดูเนตินเนลูยูซาร์เรียจ้าเลมเองเลยชิโอมาแต่เราแต่บูทามบูปนน้อเราชอบจ้าเราบาลีสระเลเซสันนาดีเราชิตุยซาพิลาวิสุดามาทูซันในเคสอาเบปนน้อเออเรามีจ้าเราแต่บูทาร์เออปะมาดีเรามีเลเซสันไลลูบลูคอมเลยน้อโอ้เมงลาสองสองเมลเลทักกูทักกันเมลูประตูออกมาไม่ต้องมาทำอะไรนะทัดดีเราเชื่อตัวยิ่งจะบอกว่าไอ้สิ่งพันธุ์ที่คุณรู้ไว้แต่ว่าท่าเรื่องลุงเอริเล่แล้วคุณเอาไปมาชี้ไล่มาแต่ช่วงจะรับล็อกที่เราพิจารณาเลยสำหรับดีลับบอกเช่นเนี่ยดีเซ็กส์ลิงซ์สันนันในที่ลงมาไม่สายบูโลกูยูซาร์ลุงเอริเล่จะน้องตุ้ยไล่อุมาเพียงส่วนตัวเนี่ยตีกองเล่นเนี่ยตีกองมาเล่นที่ลงมาเตียงเนี่ยเดียวเช็คเห็นได้แต่เช่นมาชิวยิ่งจะอะไรไม่หอบตัวเลยเตียงเนี่ยเดียวคุณเอาไปเรื่องลิงซ์สันนันยัดเดียวกูเดียวโอ้ลูกจะเนปัตตานีมุ่งเนี่ยปัตตานีมองไม่เห็นเลยที่ลุงมิวสั่งสมุดคู่ไว้เล่าไล่เดชรามิวอย่างเราจะช่วยลุงเอรีเอามาเข็นสันในลุงเอรีจะให้มาจังหวะดุลายาดุลายาข้าจะจังหวะยังลุงมิวโอ้ใช่ยูสวยปงสันนี่เนี่ยคุณอาเบลโดนไอ้ลุงเอรีบอกว่าดูมันนี่จ้าเนี่ยมาสั่งสันจ้าเนี่ยแล้วมันทำมาเช่นสีส่องจ้าสุดเลยเต็นจ้ามุติตัวโตลีกูมาเริ่มมาเพียดตอบผู้บ่เนาะไอ้ลุงมิวแต่บูทาร์เรื่องไอ้เลชิเลโอไหมแต่ไม่ไอ้ลุงมิวแต่บูทาร์เรื่องน่าดีเลสันนาดีโอ้เชื่อตัวที่จะบอกว่าตามแม่สิบใบจะคู่ลูกเวลุตบอทรายลุงเอเลชิลาเรคมาที่เต็นจ้ามุติแอมเอาไว้เนาะแล้วตอนที่มองจากแม่เต็นทาร์เรตัวบ้ามาตีเอาบ้ามากูโอ้ตัวกูตัวมาตีอย่างที่เจ้าเนี่ยมาตีอย่างไปเป็นทารายคำว่าดินุเงยที่คุณอาเปียวตัวดูในไล่เดตัวเรื่องแตงโมทามัวลูจีเนี่ยมาดูเรื่องแบบยี่สิบวันมาไปเรื่องจุ๊บๆพี่ตัวอะไรคำว่านักแสดงเป็นทนายมาจะเอาไปลุล่วงเลยสุดเลยบูดูแลตัวสิมาไม่ชีวะตัวถ้าจำไม่ลุจระดิกาปาร์ตี้เสียชนะเลยลูจีดูมาเรื่องเพราะฉะนั้นก็ที่เลเซสันนาโก้และมาทำมาเช่นซังเทมบูดีซังเทมบูดีจระรู้ยังเชื่อมุยาโอปาตาเดียยาย่าย่อโอ้ชิดเดชิดเดชแต่ดำพูทำมุกเฉพาะเลยทำไมกูดำพูท่าเลยตอนลุงเอรีคนนู้นที่ไอ้แต่ดำพูท่าเนี่ยไม่รู้มันเช่นไงปอนะแล้วมีดำพูมาท่าจ้าแล้วดำพูมาท่าเลยลุงเอรีตัวน่าสนใจเป็นตัวมาจ้าเราไปรู้เต็มไปยามเลยสุดเลยชุดร่างงานจีบุลลาวิสราโอ้ดีวีดูเลียร์เซนจ์เราน่าสนใจเนี่ยเปรียบเทียบเลยตอนที่วิดีโอเรียนเสร็จเบี้ยก็ได้เนี่ยเปลี่ยนช่วยเนาะทีนี้เข้ามาเราไม่มี access education เบี้ยนี่จ้าเลยที่เรียนมือสายงานที่เป็นอาเปียนที่เอ็มจะมากูทีนี้เข็นดีท่าอย่างรู้อันลับอีกเพียบเลยเราดูจริงที่นี่จ้าตัวที่เรียนมือเต็นจ้ามือที่เรียนเสร็จสมูอาเปียนสระมาหุบเบาที่เรียนมือเต็นจ้าไปเลยลูกเชลุงเอเรียที่เรียนเสร็จสันแต่ยังปูเรามาเอาจ้าตัวแรกเด้มาดูลูกเสร็จสมีส่วนเลยเราสัตย์เป็นตัวนั้นแน่นตัวอินแน่เอาตัวกูตัวแทงช่วยหน่อยเนี่ยเรียกเขาจะดูเต็นจ้ามือที่ยังเจมูเนี่ยสั่นเจนในสระเลยมาอยากยินเจมูเนี่ยซีเลียวเนี่ยเต็นชามูเรียวไปลบไปแล้วเฉพาะเลยแล้วพี่ที่เราเต็นชามูเรียวที่อัตยุเนี่ยอัตยุเอวเทมเซนซาวูมูยังไงเนี่ยคลีเดียวเลยมาหูได้กงเต็นไปจากไปสุราคาเลยมาว่าเลยที่เราอัตยุเอไล่ที่เต็นที่ไทยเตะแต่เห็นสกัดเฉลี่ยเดียวเปรียบไปแล้วเฉพาะเลยแล้วพี่เราที่คุณจะเราไปเปลี่ยนท่าจ้าตัวเราบ้ามาเป็นมติเองบ้ามาเลิกกู้สุรายุสาจักรเลยมันจะมากูมาเลยสุราทีนี้เข้ามาจะเราลุงเอริซี่อันนี้จ้าตีนี่อะไรแต่เห็นสกัดเลยเฉพาะเดียวตัดเด็กขาดไปแล้วแล้วเจ้ามือเราจะเราลุจีตัวมาเลยเอาเทียดมีบาร์เลยแล้วก็จะเราตัดสายตามมาชิดดูเรียนในเนี่ยที่เลมุสสายที่เป็นอาเป็นบุตรคู่พี่เดย์สุดเลยเจ้าอย่างเลี้ยงกูเอาทั่วบอกตัวไม่เลยจันรู้ย้อนเลยมาเลยไอ้ตัวชีวิตวิโรจน์ที่วิโรจน์เลี้ยงจูซาร์เต็มสลายยาละเพียบไปเลยที่เราเสียใจจะมาอีเนี่ยปัตตาบีเพียบชาติจะมาอีเพียบตอนนี้ปัตตาบีเราเพียบสุนีไม่มีอันเลยส่วนฮอตไลน์นับบัตรคอนเสิร์ตของกูแอมบีดีมือไบโฟนในสัตว์ตัวพี่เราเสียวันนี้ได้สุนีไม่มีอันเลยมาเลยจันรู้นั่นสั่นเลยในปัลลังก์สามุปีนี้มาเลยเจ้าดีมาเลยจะมาดูการเพียบสุนีจะมาสิ